한자를 읽어보세요. 따라 읽어보세요. 구름은 오를등 이룰치 비우 이슬로 매질결 들위 서리상 두자씩 읽어보세요. 구름은 오를등 오를등 이룰치 비우 이슬로 매질결 매질결 들위 들위 서리상 좋아요 이번엔 성독으로 읽겠습니다. 선생님이 읽을테니까 잘 듣고 따라 읽어보세요. 욼등 치우하고 노결 위상이라 따라 읽어보세요. 욼등 치우하고 노결 위상이라 네 잘했어요. 울등 치우하고 노결 위상 울등 치우하고 노결 위상 울등 치우하고 노결